జ్వరం, దగ్గు వంటి అనారోగ్య లక్షణాలతో ఇబ్బంది పడే చిన్నపిల్లలకు సిరప్ వాడకం మంచిది కాదని కేంద్ర ఆరోగ్య వైద్య శాఖ హెచ్చరించింది. దగ్గు, జ్వరంతో ఉన్న చిన్నపిల్లలకు సిరప్ వాడకపోవడమే మంచిదని మార్గదర్శకాలను జారీ చేశారు. ఇటీవల దగ్గు సిరప్ వినియోగించడంతో రాజస్థాన్, మధ్యప్రదేశ్ రాష్ట్రాల్లో 11 మంది చిన్నారులు ప్రాణాలు కోల్పోయారు. చాలా మంది చిన్నారులు అస్వస్థతకు గురయ్యారు. ఈ ఘటనపై దేశవ్యాప్తంగా సంచలనం రేకెత్తించింది. ఇక అధికార యంత్రాంగం ప్రత్యేక బృందంతో దర్యాప్తు చేయించింది. పిల్లలకు వినియోగించిన దగ్గు మందును ల్యాబ్ కు పంపించి పరీక్ష చేయించారు. పిల్లలకు వినియోగించిన దగ్గు మందులో ఎలాంటి కలుషిత ఆనవాళ్లు లేవని ఔషధ నియంత్రణ సంస్థ అధికార వర్గాలు వెల్లడించాయి. సాధారణంగా అన్ని ప్రభుత్వ ఆసుపత్రుల్లో జెనరిక్ దగ్గు సిరప్ ను సరఫరా చేస్తారని, దానిపై తాము తాజాగా పరీక్షలు నిర్వహించామని తెలిపాయి. పెద్దలకు వాడే దగ్గు సిరప్ తో 11 మంది పిల్లలు ప్రాణాలు కోల్పోవడంతో ఆందోళన కలిగించింది. ఈ సిరప్ ను జైపూర్ కు చెందిన ఔషధ సంస్థ తయారు చేస్తోంది. గత 2 ఏళ్లుగా ఈ సిరప్ నకు చేసిన నాణ్యతా పరీక్షల్లో 40 నమూనాలు విఫలమైనట్లు గుర్తించిన అధికారులు తాత్కాలికంగా నిషేధం విధించారు. ఇప్పటి వరకు సదరు ఔషధ సంస్థ 660 బాటిళ్లను తయారు చేయగా 594 బాటిళ్లను వివిధ దుకాణాలకు సరఫరా చేసినట్లు తెలుస్తోంది. సంస్థల్లో ఉన్న 66 బాటిల్ శాంపుల్స్ ను అధికారులు పరీక్షిస్తున్నారు. ఈ సిరప్ బాటిళ్లను అమ్మకూడదని దుకాణదారులకు సూచించారు. కిడ్నీ సంబంధిత సమస్యలున్న పిల్లలు ఈ సిరప్ తీసుకోవడం వల్ల మరింత ప్రభావం పడుతుందని అధికారులు గుర్తించారు. అయితే ఈ సిరప్ సురక్షితమని నిరూపించడానికి తీసుకున్న భరత్పూర్ ప్రభుత్వ ఆసుపత్రి వైద్యుడు కూడా అనారోగ్యానికి గురైనట్లు అధికారులు తెలిపారు. ప్రస్తుతం డాక్టర్ చికిత్స పొందుతున్నారు. ఈ నేపథ్యంలో చిన్నపిల్లలు అస్వస్థతకు గురైనప్పుడు సిరప్ వినియోగించవద్దని కేంద్ర ప్రభుత్వ వైద్య ఆరోగ్య శాఖ అధికారులు సూచించారు. జ్వరం, దగ్గు వంటి అనారోగ్య లక్షణాలతో ఇబ్బంది పడే చిన్నపిల్లలకు సిరప్ వాడకం మంచిది కాదని కేంద్ర ఆరోగ్య వైద్య శాఖ హెచ్చరించింది. ఇక దగ్గు, జ్వరంతో ఉన్న చిన్నపిల్లలకు సిరప్ వాడకపోవడమే మంచిదని మార్గదర్శకాలను జారీ చేసింది. ఇటీవల దగ్గు సిరప్ వినియోగించడంలో రాజస్థాన్, మధ్యప్రదేశ్ రాష్ట్రాల్లో 11 మంది చిన్నారులు ప్రాణాలు కోల్పోయారు. చాలా మంది చిన్నారులు అస్వస్థతకు గురయ్యారు. ఈ ఘటనపై దేశవ్యాప్తంగా సంచలనం రేకెత్తించింది. అధికార యంత్రాంగం ప్రత్యేక బృందంతో దర్యాప్తు చేయించింది. పిల్లలకు వినియోగించిన దగ్గు మందును ల్యాబ్ కు పంపించి పరీక్ష చేయించారు. పిల్లలకు వినియోగించిన దగ్గు మందులో ఎలాంటి కలుషిత ఆనవాళ్లు లేవని ఔషధ నియంత్రణ సంస్థ అధికార వర్గాలు వెల్లడించాయి. సాధారణంగా అన్ని ప్రభుత్వ ఆసుపత్రుల్లో జెనరిక్ అని, దానిపై తాము తాజాగా పరీక్షలు నిర్వహించామని తెలిపాయి. పెద్దలకు వాడే దగ్గు సిరప్ తో 11 మంది పిల్లలు ప్రాణాలు కోల్పోవడంతో ఆందోళన కలిగించింది. ఈ సిరప్ ను జైపూర్ కు చెందిన ఔషధ సంస్థ తయారు చేస్తోంది. గత 2 ఏళ్లుగా ఈ సిరప్ నకు చేసిన నాణ్యతా పరీక్షల్లో 40 నమూనాలు విఫలమైనట్లు గుర్తించిన అధికారులు తాత్కాలికంగా నిషేధం విధించారు. ఇప్పటి వరకు సదరు ఔషధ సంస్థ 660 బాటిళ్లను తయారు చేయగా 594 బాటిళ్లను వివిధ దుకాణాలకు సరఫరా చేసినట్లు తెలుస్తోంది. సంస్థలో ఉన్న 66 బాటిల్ శాంపిల్స్ ను అధికారులు పరీక్షిస్తున్నారు.
ఈ సిరప్ బాటిళ్లను అమ్మకూడదని దుకాణదారులకు సూచించారు. కిడ్నీ సంబంధిత సమస్యలున్న పిల్లలు ఈ సిరప్ తీసుకోవడం వల్ల మరింత ప్రభావం పడుతున్నట్లు అధికారులు గుర్తించారు. అయితే ఈ సిరప్ సురక్షితమని నిరూపించడానికి తీసుకున్న భరత్పూర్ ప్రభుత్వ ఆసుపత్రి వైద్యుడు కూడా అనారోగ్యానికి గురైనట్లు అధికారులు తెలిపారు. ప్రస్తుతం డాక్టర్ చికిత్స పొందుతున్నారు. ఈ నేపథ్యంలో చిన్నపిల్లలు అస్వస్థకు గురైనప్పుడు సిరప్ వినియోగించవద్దని కేంద్ర ప్రభుత్వ వైద్య ఆరోగ్య శాఖ అధికారులు సూచించారు.